สวัสดีเอฟซีทุกท่านครับผม ยินดีต้อนรับเอฟซีทุกท่านเข้าสู่ทีมงานของผู้เฒ่าพารวย พ่อไสวพารวยครับ มาตามแนวทางโค้งสุดท้ายของพ่อสกลครับ เอฟซีผม ตั้งแต่ต่องวดคุณพ่อก็ให้ไว้นะครับเนาะ สองตัวส่วนหลายพ่อเพิ่นมักสองตัวนะครับเด้อ เพิ่นสามตัวเพิ่นว่าบ่อยากใส่ดอก แต่ว่าคันผู้ใดมักก็จับไปใส่ว่าซั่นครับ ก่อนสิเข้าไปชมคลิปโค้งสุดท้ายของพ่อสกล เอฟซีก็ให้ใช้วิจารณญาณในการรับชมครับ ทางช่องเป็นสื่อกลาง เสนอไว้เป็นเพียงแนวทางเท่านั้นครับ เอฟซีครับผม ชอบก็จัด ขัดก็ผ่านนะครับ เป็นเพียงแนวทาง เป็นความเชื่อส่วนบุคคลครับ พ่อสกลวันนี้จะฝัน ว่าฝันมีเพิ่มเติมครับ เอฟซีผม ยังไม่รู้ว่าจะเพิ่มเติมตัวเก่าหรือตัวใหม่นะครับเนาะ ไปฟังไปเบิ่งพร้อมๆ กันนะครับเด้อ คุณพ่อเพิ่นสิเว้าสู่ฟังว่าเพิ่นฝันอีหยัง คันเพิ่นฝันลักษณะนี้ แบบนั้นๆ ในจักหน่อยเนาะครับเนาะ เพิ่นว่าแม่นเข้าแล้วล่ะ ว่าซั่นว่า เพราะเคยฝันได้จังซั่นเด้ครับ เอฟซีครับ กำลังนั่งถ่ายนะครับเนาะ ฟัง นั่งถ่ายครับ ความเชื่อส่วนบุคคลนะครับเด้อ เอฟซีครับผม แนวนี้ละ มันแจ้งบ่ล่ะ แจ้ง เนี่ย เดี๋ยวผมไปอยู่ทางพุ้นซะนะ เออ เนี่ย เออ ทางนี้ก็สิแจ้ง เมื่อกี้มันบ่แจ้ง มันฝันแบบ ว่าเอาทำไมเราดังในเขา เอาเก้าอี้ เอาเก้าอี้ ผมสวัสดีครับพ่อครับ สวัสดีครับ อัน ตั้งแต่ต่องวดพ่อฝันอีหยังก่อนเหรอ ฝันว่าขับรถไถเก็บหัวงานล่ะ โอ้ แล้วต่องวด รถไถไปเก็บหัวงาน แม่น เออ กลับไปกลับมาอยู่หั่นล่ะว่าติ แม่น ตอนนั้นก็บ่ทันได้ชัดเจนเนาะ บ่ทันได้ชัดเจนปานใด ก็เอาแต่เลขรถไถเห็นบ่ เอาแต่เลขรถไถ บัดเลขข้างมันนี่ตัวใดก็เพิ่นถามไม่ได้พ่อ ก็ เลขอยู่กันฝากระโปรง 5018 5018 แม่น โอ้ เลขฝากระโปรงมันเขาเจ้าถามวุ่นๆ อยู่ 5018 เนาะพ่อเนาะ แม่น แต่ว่าเลขทะเบียนมันก็คือ 9830 แม่น 9830 เนี่ย แต่ว่าเลขข้างมันน่ะบ่ได้ลงให้ มื้อนี้สิลงให้เลขข้างนำเด้อครับเด้อ แต่ว่าฝันอิหยังก็พ่องวดสุดท้ายนี่ สุดท้าย ฝันว่าไปอยู่กับเขาน่ะ ไปว่า โอ้ ไป เนี่ย ไปบัดนี้เลยได้ไม้ตัวหนึ่ง ไม้จะคานี่ล่ะ คาเขียนนี่ล่ะ ไปอยู่นำผู้สาวว่าซะไป เออ ไปเห็นผู้สาว ไปก็เลย ฝันมันจังไรเนาะ เออ ว่าเขาก็นอนเดี๋ยวเขาก็เอาเนี่ยไปเคลียร์ ไปเคลียร์อีปีเขานะ โอ้ เคลียร์เขาเลยให้ เออ ฟ้าวเอาฟ้าวแล้วเนี่ยเป็นหยังว่าซั่นว่า โอ้ เอาไม้ไปเคลียร์เล่นไร เออ เขาสูนน่ะ เขาเลย เออ เขา ว่าให้ บ่ทันใจว่าเถอะไป เออ เออ เขาก็ฝันจังไรคือกันล่ะ เขา เอาไม้ไปเคลียร์เล่นนี่ว่าติ เออ เขาเลยว่า ฟ้าวเอาฟ้าวแล้วมันเป็นหยังว่าซั่นว่า โอ้ ครับผม อัน ก็เลยเอา มันก็บ่ขึ้นดอก อันเอาก็เลย เออ บ้านนี้ก็จำเป็นเลย เขาวางแต่ก็เลยเอานะ เออ เอาวันนี้ก็เลยบ่นั่น เขาเลยลุกขึ้นมานะ เออ ลุกขึ้น เขาก็สิเอาคือกัน เออ ก็เลยหัวเมีย โอ้ ก็แค่นั้นล่ะ โอ้ แต่ว่าได้เอากันอยู่ เอาอยู่ ฝันจังซี่เนี่ยมันเคยออกหลายเที่ยเลยเป็นบ่ แม่น ออกทุกเที่ยแม่ก็สิว่า เออ ฝันเดี๋ยวนั้นออกจังนั้น เออ เออ แต่ว่ามันสิเป็นตัวใดเท่านั้นล่ะ เออ มันสิเป็น เอาหนึ่งมาไว้ บางหำน้อยมันก็บ่ขึ้น แม้แต่ว่าหังเอา เออ หาบจังซี่นะ แต่ว่าหังเอาได้อยู่ เอา เออ เขาบอกให้เอาก็เลยเอานะ เออ เออ อันนั้นที่แรกเอาเนี่ยไปเคลียร์ เออ เคลียร์เขาว่าเลย เฮ็ดเล่นเฮ็ดหัวอย่างนั้นล่ะเขาว่า เออ ฟ้าวเอาฟ้าวแล้วแม่นเขาว่าจังซี่นะ โอ้ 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 ก็เลยเอา มันเด็กตัวเก่าเหรอ แต่ว่า พ่อก็เลยว่าคันฝันลักษณะนี้เนี่ยมันเคยถือเคยหยังมาอยู่เรื่อย แม่น มันสิเป็นตัวเก่ามัน 14 บ่ ซั่นเด้แล้วนี่ มันคือจังเที่ยมัน 41 บัก อันบัดนี้มันก็สิเป็น บักหำน้อยมันขึ้นบ่ เออ อันนี้มันบ่ธรรมดา มันบ่ขึ้น เออ แต่ว่าได้เอาไม้ไป แต่ว่าเคลียร์เอาอยู่ เออ ที่แรกเอาไม้ไปเคลียร์ เออ บัดนี้เขาเลยให้ ฟ้าวเอาฟ้าวแล้วนั่นเป็นหยังเขาว่า เออ ไม้ก็นึ่งเลยพ่อ เออล่ะ เขาก็ให้อยู่ว่าเป็นหยังเฮ็ดเล่นอยู่ว่าติ เออ นั่นแหละ เฮ้ย สิเป็นตัวใด เลข 145 ซะไป ฮะ 145 หรือ 541 ไปจังซี่ แม่นบ่พ่อ 541 จักแล้วผู้หญิงนอนอยู่เนาะ ที่แรกเนาะ เออ ก็สี่ กันผู้หญิงก็มี ก็ จะ ข้อยก็นั่ง 45 นั่งสิ ก็เลยเอาไม้ไปเคลียร์ เห็นบ่ เออ ไปเคลียร์เหรียญอีปีเขา เออ เขาก็เลยว่า ฟ้าวพอแล้ว มันหยังวะ ก็เลยใส่ เลยโกใส่ เออ แต่ว่าบักหำน้อยมันก็บ่ขึ้นนะ เออ มันบ่สุ มันบ่ ตั้งเอาอยู่ แต่ว่าหังเอาอยู่ เออ วันนี้พอเอาแล้วก็ ผู้หญิงให้ลุกขึ้นนะ เออ ลุกขึ้นสิ ลูกผู้หญิงสิก็สิเอาคือกันนะ เออ แต่ว่า ก็เลยหัวเมีย เขาก็บ่ทันแล้ว เออ เขาก็เลยเอาต่อ จักแล้วบ่แล้ว แต่ว่ามันเป็นลักษณะนั้นนะ โอ้ เออ ลูกเขาก็เลยลุกขึ้นนั่งนะ เขาก็ยังเขาสิเอาขึ้นเอา เอานี่นะ บัดนี้พ่อตีเป็นตัวใดก่อน ก็คิดว่าเลขมันสิบ่ 1441 วะ โอ้ สองตัวนี่ซ้อนแล้วนะว่าซะ เออ ถ้าแม่นสามตัวนี่มันหยังก็สิบ่ห้าบ่ ตัดมันไว้ตัว 514 514 ติ เออ คือ 614 ไปซั่นแหละ เออ 514 614 เอากันไว้คือ อันนี้ก็ 514 เออ 614 เนาะ แม่น เพราะว่าเฮาก็เป็นน้ำหกแล้ว เออ คือส่ำนั้นล่ะ อันเลขอันนั้นรถตัวใดก็พ่อ นี่ฝากระโปรงรถน่ะ ฝากระโปรงรถก็ 5018 5018 5018 มันแน่เด้ แปดมันก็ติดทั้งบนทั้งล่าง เอา อันนี้ก็มีแค่ 14 15 16 คนละ เออ 16 14 ยังว่าข่อยกัน อันเฮาสิซื้อเฮา 15 ยากนำเงินจังซี่ล่ะ เออ ยามฝันได้ โอ้ มันมีแค่นี้ มันก็ฝันบ่มี 16 เอาไว้เลยเบิดทั้ง โอ้ย ว่าหลายคนบ่ โอ้ย หลายแล้ว เพราะว่าคันตีเป็นสองตัวนี่มันหลายแล้ว มันมีฮอด 64 54 พุ้นนี่ เออ เพิ่นบ่จั่งได้ เพิ่นเอาตรงๆนะ ผู้เพิ่นอัน แต่ว่าในใจมัก เออ 14 กับไป 20 14 กับ 20 เท่านั้น ก็ลงไปแล้ว เพราะว่า 20 มันงวดก่อนมันฝันว่าเขาใหม่เนาะ เออ 14 นี่แหละ 514 น่ะไป อันนี้ก็กันไว้กับ 614 64 เออ มันก็เขาตัดตัวสองตัวก็สิมี 64 54 เออ แต่ว่าบ่ตัด อันเลขสามตัวก็เอาหนึ่งใส่เลย เออ มันหลายโพด 145 แม่ เออ ให้ตัดให้เบิ่งแค่นี้ แต่ว่าอันนี้เป็นเลขฝากระโปรงรถ นะ เลขฝากระโปรงรถ เอฟซีเพิ่นถามหา เอาโค้งสุดท้ายเด้อนี่เด้อ เออ ฟันธงเนาะพ่อเนาะ เออ เออ แต่ว่าต่อ ใจฟันธงก็ได้ดอก แต่ว่าในใจมันมักไอ้ 20 กับไอ้ 14 เออ 20 กับ 14 ตัวในใจ แม่น เอาลงไว้ไปยังละ 20 ก็ได้ มันบ่เสียหายตัวเนาะ มันก็ลงไว้แล้วเดี๋ยว มันลงไว้แต่อันแรกเด้ เออ อย่าลืม 41 เด้อ 41 เด้อ ตัวกลับเด้อ เอ้า นี่ ให้มันมีตัววัดตัวพอมักเด้ แม่น สอง เออ นี่ เลขตัวเก่าก็มีสิทธิ์ออกได้ล่ะ ก็เขาให้กันเนาะ เออ ให้ 20 บาทแล้วเสีย ฝากเอาเงินพันนำเขา เขาบ่ให้เนาะ เออ เขาให้ 20 บาทหนึ่งวันที่ กันก็มาถือกันกับอันเลขผู้อันนั้นเดีว่า อัน 209 ของปู่แสงอยู่ เออ เออ แต่แสง 209 ฉายานั่นนะ เออ ตั้งฉายาให้เองนะ สิดา 78 ศอก ก็วงๆ ให้แหละ มันยับลงเป็นอันฉายา ตั้งฉายาใหม่ให้ อ่ะ พอ 209 นะ ฟันธงโค้งสุดท้ายของพ่อสกลนะครับ เอฟซี ครับผม แนวทางเด้อครับเด้อ ความเชื่อส่วนบุคคลครับ ฝันว่าได้ไปอึะๆๆ กับผู้สาวครับ เอฟซี ครับผม อึะๆๆๆ ว่าซั่นว่า แต่ว่าสองตัวเพิ่นมาแค่ 14 กับ 20 นะครับ เอฟซี ผม เอาไว้ไปเคลียร์เหรียญ สะกิดอยู่ปั๊บๆ อยู่เขาละศูนย์ให้สิ เอาก็เอาเถอะว่าซั่นนะ เออ เฮ็ดเหรียญอยู่หั่นว่าซั่นว่า ตัดสินใจ 14 ก้มก้อยขึ้นกะ ตัวหน้าก้อนนี้ว่าซั่น เรียบร้อยครับ เอฟซี ครับผม อันนี้เป็นเพียงแนวทาง เป็นความเชื่อส่วนบุคคลนะครับเด้อ อันนี้พ่อสกลเพิ่นก็ฝันจังซี่ล่ะ บ่มีพลาดเลย 14 นี่ว่าซั่น 14 15 นี่บ่มีพลาด งวดมื้อหนึ่ง งวดนั้นก็ว่ามัน 514 514 นี่บ่ แม่น สามตัวเลย เออ ว่ามัน 614 514 สามตัวเลย งวดนั้นก็ตัวหน้าก้อนนี้นี่ล่ะครับ เอฟซี ผม ตัวนี้ล่ะนะครับ ความฝันคล้ายๆ กันนะ ครับผม เอา โชคหมานร่ำรวยเป็นเศรษฐีมหาเศรษฐีนะครับเด้อ สำหรับคลิปนี้ก็ขอบคุณพ่อสกลนะครับผม สวัสดีครับ ครับ สวัสดีครับ แม่นให้แม่